আসসালামু আলাইকুম রহমতুল্লাহ। তো আজকে খুবই একটা সিরিয়াস টপিকর উপরে মাতকথা করাত আইছি এই ভিডিওর মাঝে। তো টপিকটা কিতা আগেও আপনারারে কইলাই আমি, সিলেটি নাটকর জনপ্রিয় অভিনেতা কটাই মিয়া ভাই তাইন বর্তমানে অসুস্থতার মাঝে আছইন। আপনারা আরো গত যে ভিডিওগুলা আমি বানাইছি হয়তো ভিডিওগুলা দেখছইন। তানোর যেটা ফেসবুক আইডি আছে, এই ফেসবুক আইডিটা মানে লক কেন? কেনে এই আইডিটা মানে আপনারা হয়তো বহুত দিন থাকি যারা কটাই মিয়ার নিয়মিত দর্শক অকল আছইন, যারা তানোর আইডিত গিয়া সবসময় চেক আউট করইন, তাইন কুনু নাটকর আপডেট দিতরানি বা কুনু জাগাত যাইতরানি আইতরানি, তাইন মানে তানোর এই আইডির মাঝে মূলত আমরার সামনে তাইন শেয়ার করইন। তো এই আইডিটা তানোর ই গত কয়েকদিন ধরি প্রায় মাস দিন যাবত লক আছে। এই আইডিটা লক কিতার লাগিয়া, এটা আপনারার হয়তো অনেকর মনো আইতে পারে, আমার নিজর পার্সোনালি মনো আইছলো। এর লাগি আমি এই জিনিসটা খুব বেশি মানে ঘাটাঘাটি করলাম যে এটা কিতার লাগি তাইন লক করি রাখছইন। তো এই সম্পর্কে আসলে তেমন কুনু ক্লিয়ার তথ্য আমি পাইছি না, তবে হয়তো অউ কারণে অইতে পারে, আমার ওটা মানে আনুমানিক আমি হিসাবে মনো করিয়ার। তাইন যেহেতু বর্তমানে অসুস্থতার মাঝে আছইন, তানোর হয়তো তাইন তানোর মোবাইলও ইউজ করতে পারতরা না, তানোর আইডি থাকি কুনু পোস্ট অথবা কুনু নাটকর আপডেট তাইন দিতে পারতা নায়, হয়তো অউ জিনিসটা মনো করিয়া তানোর আইডিটা তাইন লক করি রাখছইন। আমার যতটুকু মনো অর অতটুকু, আপনারার কিতা মনো অয় কমেন্ট করি কইতে পারবা। আর কটাই মিয়ার লাগি আপনারা খুবই মানে দোয়া করবা যাতে করিয়া তাইন দ্রুত সুস্থ অইয়া আমরার মাঝে আবার ফিরিয়া আইন, আইয়া তানোর আবার মূল্যবান যে নাটকগুলা আছে, সুন্দর সুন্দর নাটক, এই নাটকগুলা আমরার সামনে যাতে শেয়ার করতে পারইন। ঠিক আছে, তো দেখা অইবো আর একটা নয়া ভিডিওত। আর এই ছোট্ট আপডেটটা বা কটাই মিয়ার আইডিটা মানে লক কিতার লাগিয়া আপনারারে আমার মতামত দিবার চেষ্টা করলাম। আপনারার যদি কুনু মতামত জানা থাকে এই কটাই মিয়ার আইডিটা কিতার লাগি লক, তাহলে আপনারা কমেন্ট করি কইতে পারবা। আর এটা স্বাভাবিক বিষয়, এটা দেখিয়াও বুঝা যার হয়তো তাইন অসুস্থতা থাকার কারণে মানে আইডিটা লক করি রাখছইন। আপনারার কিতা মতামত?